อันเพิ่นก็เทศน์ดีสอนดีอยู่ดอก แต่กูซังเพิ่นเว้าบ่ม่วนเนาะ แม่นบ่ล่ะ คือบ่จี้ใส่เจ้าของอันใดบ่ม่วน รู้จักบ่ จี้ใส่เจ้าของยึดหยัง ยึดหยัง จั่งว่าเพิ่นเว้าบ่ม่วน จั่งว่าเพิ่นมีแต่ด่า จั่งว่าเพิ่นเว้าลามกเนาะ เพิ่นเว้าลามกอยู่เทื่อเนาะ แต่ของหังเซิงไปพร้อมตัว บ่ว่าแต่เว้าเนาะ จั่งซั้นแหล้ว ว่าแต่กูเว้าลามกเนาะ แต่ของก็เซิงไปพร้อม โอ้ย นี่แน่ บ่แม่นเว้าลามกเด้นี่ มันเป็นความจริง แม่นบ่ล่ะ จั่งซั้นตัว หุย ถ้ามันพ้น ผ่านพ้นตัวนั้นไปได้แล้ว มันบ่เกิดเด้ ผู้ใดผ่านพ้นกามราคะตัวนั้นไปได้แล้ว ยินดีพอใจในรูปรสกลิ่นเสียงสัมผัสอารมณ์ความรู้สึกความอร่อยอร่อย รู้จักบ่ อู้อ้า อู้อ้าอยู่นั่นนะ ว่ามันกึ่งอยู่ จั่งซั้นตัว เว้าความจริงไหม ลามกหาแม่มึงบ่ ลูกเขาอีแตดหมา จั่งซั้นตัว แต่ของไปเฮ็ดอยู่แท้ๆ นี่มากูว่ากูเว้าลามกเนาะ ไผลามกก็ไผแล้วดิ สวนเชิงกันอยู่ บ่แม่นแต่อยากเชิงผู้เดียว แต่ผัวแต่เมียเจ้าของ อยากเอาผู้อื่นพร้อมเนาะ เอ้ย จั่งซั้นตัว แม่นบ่ซั้นบาดนี่ แม่นก็ซ่างเด้เนาะ ถ้าเจ้าของบ่ยอมรับเจ้าของเองนั่นสิผู้ใดมายอมรับ ถ้าบ่ยอมรับความจริง นั่นคือสัจจะต้องรู้ในตนเองแหม จั่งซั้นตัว เพิ่นเว้าซื่อๆ ผมบ่ได้เชิงกับสูเด้ แม่นบ่ล่ะ นั่นแหละ ว่าเว้าลามกจั่งซั้นจั่งซี้ กูเว้าซื่อๆ แหม สูเฮ็ดพร้อมตัว จั่งซั้นแหล้ว บัดมาเว้ากับเฮาก็ว่ากวนพระอรหันต์ มาเตือนกูปานเป็นพระอรหันต์นะโลด เตือนก็เตือนโลดว่ากูบ่แม่นพระอรหันต์ กูบ่แม่นหยังอีก จั่งซั้นล่ะ พวกฟังอยู่นี่ก็เหมือนกัน อันใดมันผิดตับ รู้จักบ่ล่ะ มันผิดตับผิดใจเจ้าของนั่นน่ะ เน้นเข้ามากูยึดหม่องใดตัว แม่นบ่ซั้น ก็เพิ่นก็ยังบอก ผู้ใดวางจิตเป็นกลางได้ ผู้นั้นก็พ้นจากทุกข์ทั้งปวง เพราะว่าพวกเจ้าบ่ยึด มักย้องเนาะ ยึดหม่องใด ยึดคำมักย้อง ยึดคำสรรเสริญ บาดนี้มันบ่พอใจได้คำนินทาหรือด่าเนาะ ก็นั่นแหละ เพราะว่าพวกเจ้าติดดีนั่นเอง ก็ว่า ติดดีก็เอง ติดมักย้องก็ว่า ติดสรรเสริญก็ว่าเด้ ถ้าพวกเจ้าติดคำยกย่องสรรเสริญ คำบ่สรรเสริญพวกเจ้าก็ แม่นบ่อยากได้มันก็เอา